이번에 저의 주사를 알고 제가 지금 금주를 했어요. 앞으로 평생 술을 안 먹겠다고. 나래랑 마셨죠? 아니요. 저 아직 언니랑 술을 먹어본 적 없는데 그래서 친구를 만나서 둘이서 술을 먹었는데 눈을 뜨니까 집이에요. 근데 뭐? 술 먹고 제가 엄청 울었대요. 2시간 반 동안. 기억이 안 나요. 아예 안 나요. 최근 연초부터 좀 힘들었잖아요. 힘들 때 술을 먹으니까 더운 거예요. 난 그런 사람이 아니야. 난 그런 사람이 아니야. 계속 했대요. 아 내가 힘들 때 술을 먹으면 진상이 되는구나. 술을 먹으면 안 되겠다라고 생각을 했고 저는 또 술 먹을 때 했더매또 하는 걸 좀 싫어해요. 그런 사람이 있어요. 계속 했더매또 해요. 도돌이 뼈처럼. 최악이야. 그리고 안주를 먹잖아요. 소리 쩍쩍쩍 내고 나서 같이 있기 싫어요.